ดอกไม้ป่าแสนสวยพี่น้อง สีสุดยอดแจ่ม สีแจ่มๆ เลย ดอกไม้ป่า ธรรมชาติแสนสวยเนาะ ธรรมชาติบำบัด แม่นิดมักเข้าป่าจ้ะพี่น้อง เป็นความสุขส่วนตัวเนาะ มักไผมักมัน สวัสดีจ้า พี่น้องป้องปายสุผู้สุคน มื้อนี้แม่นิดพาเข้าป่าอีกแล้วจ้ะ ตอนแรกว่าสิบ่ได้เข้า พอดีแม่ย่ามาเฝ้าลูกชายแม่นิดให้ มื้อนี้ก็เลยมาขอบคุณ 3,000 ซับกับขอบคุณเอฟซีจ้ะ ซื้อกะต่าเก็บผักมาให้แม่นิด นี่กะต่าเก็บผักใหม่จ้ะ ขอบคุณเอฟซีพี่เอด้าโนนทิงนะจ๊ะ ที่ซื้อกะต่ามาให้ เพิ่นเป็นเอฟซี เพิ่นฮู้ว่าแม่นิดเฮ็ดคลิปเก็บผัก นี่จ้ะ กะต่าน่ารักน่ารักจ้ะ มาตามมาเบิ่งนำกันเด้อ ว่ามื้อนี้แม่นิดสิได้ผักอีหยังแหน่จ้ะ กระถินหวานพี่น้อง แม่นิดแซ่บ สิเอาไปกินกับลาบ มื้อนั้นกินกับป่นแซ่บแซ่บ นี่กระถินหวาน กินกับป่นแซ่บ มื้อนั้นกินเทื่อเดียวหมดเลย ก็เลยมาเก็บอีกจ้ะพี่น้อง นี่ ตั้งใจมาเอาอันนี้ล่ะ เพราะว่าเวลามีแค่ชั่วโมงเดียว ย่ามาเบิ่งให้ มาเบิ่งลูกให้ ก็เลยสิเฮ็ดลาบ นี่พี่น้อง แซ่บ ติดใจเลย หวานติดลำคอพี่น้อง นี่ ผึ้งน้อย นี่จ้า รสชาติคือกระถินอันใหญ่แหมพี่น้อง กระถินพันธุ์ใหญ่ กระถินหน่วยใหญ่น่ะ ความหวาน รสสัมผัส กิน รสชาติ คือกันเลยกับกระถิน แซ่บ นี่ ก็คือที่แม่นิดเคยเตือนไปเมื่อคลิปที่แล้วเนาะว่า ถ้าบ่แน่ใจว่าแม่นหรือบ่แม่น ให้รอให้เขาออกดอก ในหนังสือ ในเว็บไซต์ เขาก็เตือนมาแบบนี้คือกันว่า ถ้าบ่แน่ใจว่าแม่นหรือบ่แม่น ถ้าให้เขาออกดอกเป็นสีม่วงม่วง เพอร์เพลนะ สีม่วงม่วงก่อน จั่งเก็บ เพราะว่าเขาก็มีแฝดคือกัน ก็ต้องเบิ่งให้ดีๆ เด้อพี่น้อง คำเตือนเด้อ นี่ ด้วยรักและห่วงใยจากใจแม่นิดเด้อ คำเตือน นี่ หรือภาษา นี่ เดี๋ยวให้เขาออกหน่วย ออกหน่วยแก่แม่นิดสิเอาไปหว่านอยู่สวนจักหน่อย พอได้เก็บกินใกล้ๆ แซ่บไหม แซ่บ แซ่บ แซ่บกว่าพันธุ์สีชมพู ตัวนี้แซ่บกว่าพันธุ์สีชมพู ในความรู้สึกของแม่นิด แล้วแต่คนเด้อพี่น้อง แล้วแต่มักไผมักมันเนาะ นี่จ้า นี่พี่น้อง แม่นิดมาเจอโคลเวอร์จ้ะ ดอกโคลเวอร์กินได้พี่น้อง โคลเวอร์ เดี๋ยวแม่นิดสิเอาชื่อขึ้นให้เบิ่งเด้อ มีทั้งโตสีขาวและสีชมพูจ้ะ นี่ กินได้จ้ะ โคลเวอร์ นี่ นี่พี่น้อง ตัวที่สอง โคลเวอร์ ดอกไม้ป่าแสนสวยพี่น้อง สีสุดยอด แจ่ม สีแจ่มๆ เลย ดอกไม้ป่า ธรรมชาติแสนสวยเนาะ ธรรมชาติบำบัด แม่นิดมักเข้าป่าจ้ะพี่น้อง เป็นความสุขส่วนตัวเนาะ มักไผมักมัน ด้วยแม่นิดสิกินลาบหมู แม่นิดเก็บหญ้าตีนตุ๊กแก ผักตีนตุ๊กแก ยอดอวบๆ เลยพี่น้อง ไปกินกับลาบแซ่บ ผู้ใดอยากลวกก็ได้เด้อจ้ะ ไผอยากลวกก็ลวก แต่กินสดได้คือกัน ในหนังสือบอกกินสดได้จ้า นี่ จ้า ตีนตุ๊กแก นี่ มื้อนี้เอาอย่างละนิดอย่างละหน่อยเด้อพี่น้อง แม่นิดบ่มีเวลาอีหลีจ้ะ แค่ชั่วโมงเดียวจ้ะ คือให้ย่าฝากลูกไว้กับย่าน่ะ เพิ่นก็มีธุระสิไปน่ะจ้ะ นี่พี่น้อง ขอให้ได้มาเก็บก็ยังดี มันบอกความมัก ขอให้ได้มาเข้าป่า นี่จ้า ตีนตุ๊กแกจ้า นี่จ้า ชนิดที่สี่ ตีนตุ๊กแก เอ้ย ชนิดที่สาม ตีนตุ๊กแกจ้า พุ้นน่ะ งามคัก โคลเวอร์สีชมพูจ้าพี่น้อง กินได้ทั้งใบอ่อนและดอกจ้ะ นี่ เดี๋ยวแม่นิดสิเอาไปกินกับลาบ นี่ นี่ อึ๊บ นี่จ้ะ โคลเวอร์สีชมพู ตีนตุ๊กแก กับกระถินหวานจ้ะพี่น้อง เดี๋ยวเอาไปกินกับลาบกัน นี่ มันจุ่มเลย ชนิดที่สี่ สะเดาฝรั่งจ้ะพี่น้อง สะเดาฝรั่งนี่ เขาเริ่มแก่แล้วพี่น้อง เนี่ย เริ่มจะแก่แล้ว บ่เป็นหยัง เดี๋ยวเก็บไปกินกับลาบจ้ะพี่น้อง นี่ เก็บกินกับลาบ สูง สูงกะบ่เกินเอื้อม นี่ เดี๋ยวเก็บสะเดาฝรั่งแม่นิดกะกลับแล้วพี่น้อง บ่มีไผเบิ่งลูก นี่ ชนิดที่สี่จ้า สะเดาฝรั่ง นี่พี่น้อง ผลงานมื้อนี้จ้ะ พี่น้อง คลิปนี้แม่นิดก็ขอไปก่อนเด้อ มีเวลามาแค่ 1 ชั่วโมง มาฉลอง 3,000 ซับกับฉลองเอฟซีฝากกะต่าใหม่มาให้ กะต่าเก็บผักมาให้แม่นิด มื้อนี้ก็ได้ผักสี่อย่างจ้ะพี่น้อง ได้อันกระถินหวาน สะเดาฝรั่ง โคลเวอร์สีชมพู แล้วกะตีนตุ๊กแต เอ้ย ตีนตั๊กแตน ตุ๊กแกจ้ะพี่น้อง แม่นิดสิไปกินกับลาบจ้ะ เฮ็ดลาบไว้ เนี่ย สิเอาไปกินกับลาบ จะเอาผักกะเดาไปลวกกินกับลาบ แล้วกะผักเนี่ยเอาไปกินสดกับลาบจ้ะพี่น้อง จ้า คลิปนี้แม่นิดก็ขอไปก่อนเด้อพี่น้อง เบิ่งแล้วก็ขอให้กดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งติ๊งติ๊งให้แม่นิดนำเด้อพี่น้องจ้า จะได้บ่พลาดคลิปหน้าต่อไปเด้อ เบิ่งแล้วก็ขอให้มีความสุขความเจริญ อย่าเจ็บอย่าจนเด้อพี่น้อง ร่ำรวยตลอดปี โชคดีตลอดไปจ้าพี่น้อง อยู่ดีมีแฮงเด้อพี่น้อง บ๊ายบายจ้า พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า